寒人會當變啥？開春的節氣，生生的一半日仔歹天，若莫傷捷，猶會凍得。較會知影，一落閣外月的烏寒雨，敢若聽年錢跤沓沓滴滴的水聲，到活欲砸死，跤眼手眼，早都無想欲振動啊！閣較免講是外口凍甲微微轉的風雨，樹葉跤脊後，徛踮門喙看澹糊糊的稻田殘花，目頭直透角來，閣三無摠才是煩。年尾年頭的歇睏，應該有始有終，才是正版的。拖久無事通做，人就會貧惰懶死。閒閒放佇外口拋遠的石頭，敢若無人會共咱偷做，寧可較認分咧。滿髒水，滴螺仔抾來猛做，才袂閒閒食了米。便有浪芳，隨愛去崙仔頭撲寒尾林，共寒針放予倒，聽候好天，曝雨小可半擔焦的時，放火燒來種番薯。無這款粗工課，論真來講是無介快活。上佳哉的是，這款種番薯的新地，頭一回收成決定誠媠，痛甲袂顧得。較害的是，仝一塊地，逐冬種作，收成會愈來愈䆀。結果是三冬，隨愛徙位去別搭。仝款是撲寒尾林，好天放火燒，種番薯藤，這出工課。另外，落雨天，草貴竹轉來厝裡，先共硬硬的竹木卸油，味青輕仔摳起來，用柴刀破做幼幼平大的香跤。彼時，空仔寮街仔有人佇做香，會專工入來收，價數無偌好，總是莊跤人無綴轉食，加減趁才袂散。有佮幼嬰的查某人，就較無仝啊！一日到暗烘熱囡仔是上硬鬥的工課。啊若做針黹，顛倒較輕巧，共舊衫褲的線布拆開，添做囡仔的倒汗褲仔，有留爛鳥空，也有無留的；有連褲跤尾，也有無的。布若無夠用，就牽花巴離鳥的布幼仔，隨片仔摺，親像八寶衫按呢，有通穿就袂䆀啊，無人會嫌。作者林春穗。